హాయ్ అండి అందరికీ. ఇది వచ్చేసి ఐఫోన్ 8 ప్లస్. ఇది వచ్చేసి డిస్ప్లే డ్యామేజ్ అండి, బ్యాక్ గ్లాస్ డ్యామేజ్ అయింది. కస్టమర్ మన స్టోర్ విజిట్ చేశారు అండ్ ఇది ప్రాపర్గా డిస్ప్లే అండ్ బ్యాక్ గ్లాస్ చేంజ్ చేయాలి. చూడండి, ఇది ఈ విధంగా డ్యామేజ్ అయింది. బ్యాక్ గ్లాస్ కూడా మొత్తం. ఇది వచ్చేసి న్యూ డిస్ప్లే అండి. చాలా లో కాస్ట్లో అడిగారు కస్టమర్. లో కాస్ట్లో మనం అరేంజ్ చేయడం జరిగింది. ఇది వచ్చేసి ఓల్డ్ డిస్ప్లే, మనం రిమూవ్ చేసిన ఓల్డ్ డిస్ప్లే. ఇది వచ్చేసి బ్యాక్ గ్లాస్ రిమూవ్ చేసామండి, ప్రాపర్గా నీట్గా వచ్చేసింది. ఇన్స్టాలేషన్ చేయాలి. ఇది వచ్చేసి న్యూ గ్లాస్ బ్యాక్ సైడ్. ఇది వచ్చేసి ఇప్పుడు డిస్ప్లే అండ్ బ్యాక్ గ్లాస్ ప్రాపర్గా రీఇన్స్టాల్ చేసాం, మొత్తం కొత్తవి. ఇప్పుడు అంతా ఫినిషింగ్ అంతా ప్రాపర్గా వచ్చిందండి. ఇటువంటి ఏమైనా ఉంటే మాకు కింద కామెంట్ బాక్స్లో కామెంట్ చేయండి.